เศษ แก่จอมเกศแก้วพญาว่า เตวา ข้าแด่พญาเป๋นเจ้า อันว่ามักตานบ่เศร้า สุวรรณา ขอราชาเป๋นเจ้า จงหื้อนางหน่อเนาคำแดงเสวย ก็หากจักได้บุตราบุตรีหน่อเนามาสืบ แตนนาเล่าแห่งต๋นนั้นนาแลนา ราชาปานะ ส่วนพญาธรรมกิตติกา ก็สมนาจมจื้นปีติตื่น ยินดีจึงเอาหมากตันคำใสหื้อแก่นางนงไว้เตวี ว่านางจงฮับเอาไปเสวยกิ๋นแด่เต๊อะ ทันละเมื่อนั้นนางสุวรรณาคำแดง ก็มีหัวใจ๋จมจื้น ยอพนมมือยื่นตูนสาแล้วตั้งสัจจะวาจาอธิษฐานต่อหมากตานวิเศษ ตังคุณแก้วเกศศิลาแล้วปุญญาตานตังหลาย คุณปู่ย่าตายายป้อแม่เจ้าตังนโมเตพเต้าอินตาพรหมต๋นวิเศษแล้วน้อมเกล้า เกศฮับเอายังหมากตานคำเหล่างาม บ่เศร้างามมีใจ๋จมบาน จึงเอามีดมาปาดผ่านแกะเปือก ยังปอกยังเปือกนอกหมากตานใสเปือกนั้นนา เปือกในตกลงไปสู่ขอกม้า อันอยู่ปื้นลาหอคำ เมื่อนั้นแม่ม้า ก็ก้มกิ๋นเนื้อมายินหวานจื้นจ้อย ส่วนนางยอดซ้อย นางเมืองแล้วก็ลวดกิ๋นหมากคำใส อันรสหวานล้ำจื้นจ้อย นางหน่อน้อย ปีติสลาบอาบเต็มคิงแล้ว แล้วก็สยบมาก็ยุบมา สยบลืมคิงไปหน่อยนึ่งแล้ว นางนาหน่อแก้วสุวรรณาคำแดงก็ตื่น จื้นขึ้นมาแล้ว ก็ยกมือสาใส่เก้ามือลูบ บอกเจ้าไปมานาง แล้วก็มาสังกาบ่อนน้อย ก็มีวันนั้นนั่นแหละนา เทวาพลา ส่วนว่าหมากตาน เงินนั้นใส่นางบัวใหญ่ แล้วก็มามอบปันแก่เสนาอันเป๋นเก๊าใหญ่ ส่วนหมากตานตอง ก็เอาหื้อเศรษฐีหรือนางละอิติตังสอง ได้กิ๋นหมากตานเงินหมากตานตองแล้วเล่า ก็มาอัศจรรย์ใจ๋มาก เหตุว่ากำพร้านางหากปรากฏขึ้นมานั้นแล ภิกขเว ดูราภิกขุตังหลาย นิยายงันนี้ จะกล่าวเถิงยังหมู่นางกนิกาแม่มดตังหลาย อันได้พากั๋นไปสู่เมืองละพญาแถนนั้นเล่า เขาบ่ได้ยังเจ้า หน่อโปธาก็สัญญาฮู้ว่านางบัวใหญ่ไปแสวงหามาได้ หน่อโปธาเป๋นเจ้าฝูงหมู่ญาติเฒ่าก็อิจฉา มีความโกธาเกียจกล้า จึงริปองจักฆ่า นางบัวใหญ่จึงละทิปาทะลิไปจมจื้นเจียนจ๋า หอมหื้นย้อยแย้มเยียะนาละสะแลม จะเรียกจ๋าว่าดูรานางบัวใหญ่เจ้าปี้ บัดนี้เฮาจักไปสู่หารัญญาป่าใหญ่อุ้ยยา อุ้ยยายจุมปทุมมา ดอกป้านหมู่จังกร ดอกนาสาลีบันซ้อนดอกแก้ว โวผาหลายหลากมากอักโข ตังดอกลีลัวดอกฟ้าว เฮาจากหนองนาวเก็บเอามา เคียงเหมยลาหอมอ่อน นำมะลิสอนปรุงบนสอนใบ ดอกสุรภีไขกับอาเจ้าจุ่งไปเด็ด กั๋วเอามาเรียบร้อย เป๋นมาลาเหน็บปักซอยซอม ยามนั้นนางนาฏน้อยบัวใหญ่ มีความหลงใหล และบ่ฮู้หลอดเถิงยังข้อยอดไฟยา อันจากป่ามาปาดจิ่ง ปากั๋นออกป่าขาจาไข หื้อมีใจ๋จืนสู้ ลวดกล่าวโอกำสวร แล้วเดินจรไปต๋ามเก็บดอกงามตังดอกเป้า มามัดหน้าวติดกั๋น ดอกมะลิวันบัวเตด ดอกกาลเกตหลวงหลาย โอ้ยยันบุปผาบันดอกไม้ กิ่งดอกไม้หอมตั๋วดอยตุง หงส์ภูมิมาลา ใจ๋ใฝ่ห้อยติดต๋ามปวง สูดกลิ่นกันทาฝูงนางกนิกา แม่มดมากเล่าก็ตะลิเล่าลมใจ๋ บ่หื้อนางบัวใหญ่ฮู้หลอดกำแขน ดันสอดเล่นไปมากล่าว ก๋างสวนโอยาน โอยาเล่นม่วนเสียงเล่าล้วนนั้นเนือง แล้วปากั๋นยับเอานางบุญเรืองบัวใหญ่ กำไม้ค้อนใหญ่บุบฟาดใส่หัว ส่วนนางบัวใหญ่เจ็บปวดล้ำไห้ นอนหงายก๋างดินทราย บ่ฟื้นต๋าเหลือกลื่นละ ไปบนนาความตุ๊กข์กังวลแซบไหม้ บ่ตันได้สั่งก้อยลาหนีต๋ายเป๋นผี จากกั๋วอยู่ก๋างป่าไม้ ยามเตียวก็มีหั้นนั่นแหละนา กนิกาเปียบ คันว่านางแม่มดตังหลายก็หาอุ้มใบ เอาใบไม้มาปกห่มมาไว้หื้อดี บ่หื้อมีรอยผิดสังเกต จัดเผี้ยวเมียดกับปันแล้วจวนกั๋นปิ๊กปอก คืนสู่อยู่ตี้หอเก่าเวียงคำ ก็มีหั้นแลนา อัฏฐราจันว่าพญาธรรมกิตติกาได้ตอดฟันเนตร เล็งผ่อหันนางน้อยหน่อบัวใหญ่ บ่หันมีตี้ใดสักแห่ง ในคุ้มแหล่งวังในพญา พระเป๋นใหญ่ราชาจึงถามหมู่นางกติกาแม่มดตังหลายว่า ดูรา นางแม่มดตังหลายเหย อันว่านางบัวใหญ่ไปแอ่วเล่นตังใดเล่า เล่าละบ่หันสักเตื้อ แลนา เมื่อนั้นนะแม่มดตังหลายก็ยกมือสากราบไหว้ว่า เทวะข้าแด่พญาเป๋นเจ้า ผู้ข้าตังหลายนี้บ่ได้ฮู้หัน ยามนั้นพระนักธรรมจึงองค์การรับสั่งว่า สูจุ่งฟั่งไปเซาะหา ไปตวยเอามา นี่ ฝูงหมู่แม่มดตังหลาย โดยให้มีใจ๋อกตีบตันใจ๋ร้อนปานไฟ เอาไม้กัดกังได้ไหลลง กัดกังได้ไหลลง เขาตังปวงได้เข็ญฆ่า หื้อนางคว่ำหน้าต๋ายเป๋นผี ลวดปากั๋นหนีกังแก๊นนักหนีบแน่น ตันสวงน้ำต๋าปันปวง อับย้อยแป๋งหน้าม้อยเหงา สากากเขาก็บ่จ้างปากปะกั๋นได้ เพราะกั๋วอาชญาเต้าไท้ราชา บ่อาจจักสมถะอยู่ได้ เหื่อไหลออกตังตั๋วก็มีหั้นนั้นแล ยามนั้นนะพญาปาราณสี เต้าไท้จึงใจ๊ปงอาชญา หื้ออำมาตย์เสนาคนใจ๊ว่า สูจุ่งรีบไปเซาะหา ในสวนอุยยานดอกไม้ ผู้คนใจ๊เสนาก็รีบไปเซาะหาเร็วไว ก็ไปปะนางบัวใหญ่ นางแม่นอนต๋ายแผ่เป๋นผีนอน เหนือปัทวีดาบขาด หมู่อำมาตย์เสนาก็รีบขึ้นมากราบไหว้ บอกข้าพระบาทไท้ต๋ามมีว่า ข้าแด่ราชา ฮู้แล้วต๋นแก้วราชาปงอาชญา แก่คนหาญว่า สูจุ่งเอาแม่มดตังหลายไปฆ่า หื้อมันคว่ำหน้าวินาศ ม้วยเมี้ยนจาดอินทรีกาละบาดนี้ ด่วนเต๊อะ ว่าอั้น ยามนั้นฝูงคนหาญหาดห้าว ก็ฮับเอากำแห่งเต้าราชา มัดเอาฝูงหมู่ย่าแม่มดตังหลายใส่คือกังกา มาดขาดเอาไม้แสบ ฟาดตี๋ไปแล้วเอาดาบฟันคอ ไหลล่องน้ำหื้อต๋ายเสี้ยงซ้ำ ก็มีหั้นแล ตถาในกาละยามนั้น ส่วนอันว่า นางบัวใหญ่ได้ต๋ำ ได้นำมาตานใส่บ่เศร้า อันนั้นสัตย์ใส่บ่เศร้า เดี๋ยวก่อนเด้อ มีคนโทรมา เดี๋ยวก่อนเด้อ ติดจัดรายการ อันนั้นใส่บ่เศร้า จากเมืองเต้าตะไหลพรม ยื่นถวายนางอุดมเตวีเจ้า คือนางหน่อเนาสุวรรณาคำแดง อันเป๋นสันลีจอมแป๋งแห่งพญาปาราณสี นางเตวีเป๋นเจ้า ได้เสวยหมากตานบ่เศร้า เหลืองคำนางก็ตะลงยังกำพระแต๊ดีหลี ส่วนอันว่าเมียแห่งเสนาบดี ต๋นใหญ่กั๋นนางได้กิ๋นหมากตานเงินแล้วเล่า คำพระแห่งเจ้าก็ปรากฏมีมา ส่วนว่าผลาหมากตานตองนั้น นางเมียเศรษฐีได้กิ๋นแล้ว ก็ทรงกับพระมีครรภ์เป๋นตี้อัศจรรย์ยิ่งล้ำ นางตังสามฝ่ายก้ามนางยิ่งทุกผู้ ก็มาคะนิงกึ๊ดสอดเถิงนางยอดบัวใหญ่ อันจุติต๋ายหนีจากยามกำพระต๋นหากปรากฏมา ก็มีในกาละนั้นแล กำปัง กำพังลากิจตั๋ว ส่วนว่านางตังสามนั้น ก็ค่อยเมียดมัวรักษาเกาะกุมลุมลาลูกน้อยอันอยู่ในต๊อง แห่งต๋นได้ใจ๋อันงามผ่องแผ้ว เหตุใค่ได้ลูกแก้ววงใหญ่ก็มาอด อาหารเป๋นภัยแก่ลูกเต้า ครบถ้วนเหล่า 10 เดือนมา ไขว่ต้องก็ใหญ่มาปาน ส่วนนางนงคานเตวีเป๋นเจ้าก็ประสูติลูกเต้าเป๋นจาย ล้ำลักษณะงามต๋ามแบบเบาแห่งมหาสัปปุริสะเจ้าบุญมีทรงโสภีโสภาผ่องแผ้ว เป๋นหน่อแก้วโพธิญาณ บ่มีใผปานเปียบได้ ในโลกไตรมนุษย์สัมภา มารดาแม่เจ้าประสูติลูกเต้าในวันนาปันนาราศีดิถี ขึ้น 15 ค่ำ พร่ำว่าเป๋นวันอุโบสถศีลงามบ่เศร้า แม่นว่ามาจาติไหนก็มาเกิดลูกเต้ายามเดียวกั๋น ส่วนนางสาลีโสภณแห่งเสนาผู้ใหญ่ก็มาเกิดได้บุตรา ฝ่ายเมียเศรษฐีก็มาเกิดเป๋นญิงลักษณะดีล้วนถ้วนงามเลิศล้วน วิ่งแปงก็มีในกาลาเดียวกั๋นวันนั้นนาแลนา ธรรมกิตติกาลาจา ส่วนว่าพญาธรรมกิตติกากับนางราชาเตวีเป๋นเจ้า จุ่งอยู่เฝ้าลูกเต้าโอรสาแล้ว หื้อเจริญพรหมจรรย์นา 508 จักโกฏแขดจื้อกุมมาร ต๋นเป๋นหน่อโพธิญาณ หน่อเนาพรหมจรรย์ เฒ่าแก่ก็ปรากฏแผ่ ลักขณะจตายามปอด อุตตมยอดมงคล ใส่จื้อว่าเจ้าหน่อโพธิญาณ ว่าเจ้าแมงคานโพธิราช ก็มีหั้นแลนา ส่วนเสนาผู้ใหญ่ก็ใส่ลูกเจ้าเต้าต๋นว่า รามกุมาร เศรษฐีหาญคำก็มาใส่ลูกเต้าปุตตีแห่งต๋นว่า พรหมจารีก็มีแลนา อปาละภาเค พญาปาราณสีเป๋นเจ้า กับนางหน่อเนาสุวรรณาคำแดง ก็อยู่แฝงลูกปุตตารัก เสมอต๋าแห่งเจ้าตุ๊กค่ำเจ๊าแลงงาย บ่หื้อหายสมสายลูกเต้าตุ๊ก อยากเล่าอันใดก็บ่หื้อ เป๋นหวัดไอเมื่อยไข้ หื้อแม่นมเลี้ยงไว้สันดี บ่หื้อลูกอัคคีสักหยาด ส่วนโพธิราชแมงคานก็อยู่สุข สำราญเตี้ยงเต้า โดยเตจะเจ้าหันปำเป็งมาติตาแต่ก่อน บัดนี้เจ้าน้อยอ่อนแมงคานโพธิราช อายุเจ้าเข้า 7 ปี๋เติงมา พญาธรรมติกาต๋นป้อจึงมาล่ำเปิงต่อราชปุตตา ว่าโอรสาลูกเต้า เป๋นเจื้อเฝ้ากษัตริย์ตาจัก เป๋นนานายกานำโมและสืบสานนำมาโคตรหื้อบ้านเมืองรุ่งโรจน์โสภา อุดมมาเป๋นดังแผ่นดิน อันเป๋นตี้แผ่ออกแห่งต้นไม้ตังปวง หื้องามเป๋นดงดันป่าไม้ อันว่าลูกเฮานี้ใส้นักปราชญ์ไท้เจ้าบัวลานจึงไขสารบอกไว้ว่าลูกมีสามประเภทดีหลี นึ่งลูก ผู้วิเศษคือลูกแก้วเกศ อาวิจาตาบุตรา เป๋นลูกตี้เกิดมาผ่องแผ้วงามเลิศแล้ว กว่าปิตาถ้วนสอง คืออนุจาปัตตปุตตา ผู้อันเกิดมาเป๋นคนได้เสมอเหมือนป้อแม่ไทย ร้ายและดีบ่ผิดแผกกับต๋นป้อแม่ปิตาถ้วน ลูกถ้วนสามคือ อาวาจาตบุตรา ลูกเกิดมาเป๋นคนจะตำกระตำพร่ำบ่ดี หากเสียอินทรีย์กำเนิดอันได้เกิดเป๋นมนุษย์สาโลกไตส่วนเจ้า หน่อไท้ปุตตาแห่งเฮาลา พญาเจ้าฟ้าอุปมาดังเปลวไฟกั๋นเล่าลู่ จักใจ๊ถูกแม่นก็จักเป๋นตี้แก่น ถ้าหลานเฮาจักใจ๊ปุตตาบ่ถูก จักเป๋นโต้ษเป๋นภัยโดยความนอนร้ายตุ๊กข์โต้ษวำวายฉิบหายแก่ ขกุลวงศ์ใหญ่บ่กังขาเฮา ควรเฮาดีหื้อปุตตาลูกน้อยฮู้จักกุณยิ่งอนันตาดัง พระบาลีคาถากล่าวไว้ว่า นันตาติ ปุตเตหิ ปุตติมา ผู้มีบุตตาลูกเต้าบ่ห่อนโศกเศร้าโศกา บ่มีเวรอนุภัยอุบาทว์จักได้เกิดจาติยาวนาน มีความสำราญไปไปหน้ากั๋นป้อแม่บ่ได้ ก็สารเป๋นแต่งปันแต่งหื้อลูกได้หลักแหล่งเดิมตี้ก็บ่หัน หัดหื้อเฮียนแต่น้อยก็เตี้ยงจักได้ฮับตุ๊กข์โศกเศร้าไปหลัง โส จาติ ปุตเตหิ ปุตติมา ปุคคละผู้มีลูกเต้าย่อมโศกเศร้า เววนเพราะลูกต๋นต่ำต้อย แอ่วสอดซอยปากระตำบาปหนาบ่เหือด ความร้อนร้ายเดือดมีกับต๋นทลาบ ต่อเต้าเถิงขกุลมุนข้าว ความร้อยเอาไหม้เหมือนไฟแลนา พญาต๋นพาราณสีลำเปิงดีต่อลูกต๋น สันนี้แล้วก็จักหื้อลูกแก้วกุมมาราได้ร่ำเรียนศิลปะวิชาในสำนักทิสาปราโมทย์เจ้าต๋นมีคุณหื้อเรียนจบ ก็หุนไตรเพศก็มีในกาลายามนั้นแลนา โส ขัตติยา กุมมาโร ส่วนเจ้าแม่งคันมีปัญญาหาญเตี้ยงเต้า ปฏิบัติต๋ามกำเจ้าอาจ๋ารย์ บ่ขี้คร้านเรียนกุณหนอ มีบุญบ่เป๋นเจ้าอุตสาหะเล่าเรียนไป ปัญญาใสแห่งเจ้าเฮียนต๋าม แบบเบาวิชากุณก็จบศิลปะ ศิลปะวิชาโดยตีฆะ ปัญญาองอาจเจ้าน้อยราชทูตทัดทองยัง กองเลิกแลบสุขุมมันวิชานาลังการสัตตา วิเศษตั้งไตรเปตโหราจบ วิชากุณมูลบ่เศร้าสัมปันติเล่า ธรรมเนียมกองสังขยาจบตองผ่องแผ้วโลโยคะเล่าเรียนแล้ว สำนันมีตี้ก็รอบฮู้เป๋น หลักกระตู้ตั๋วอาจหาญเหตุฮู้ก๋านร้ายและดี ดีและร้ายเจ้าก็จบแจ้ง เจ้าก็จบแจ้งไขห้องกั๋น ทำผาหนูเพ ถ้าองอาจปุราจารย์ทัดของเรียนลูกกองผ่องแผ้ว อธิหาสาบ่กาดแก้วเสียนาย โจติศาสตร์หมดใสบ่เศร้า ลู่ต๋ามแบบเบา มายาท่านละวิจัยสงครามหมดปอดสันตะ ตี้จบแจ้งจอดงามดี เกตวิญญามีสักสวด มาตาวิราชแจ้งใส สัตตานิโนไว ทะไหลเปรตเจ้าก็แจ้งเจตวินาจา ต๋ามดั่งอาจ๋ารย์สอนสั่งต๋น เจ้าน้อยผู้ทังอาจคือน้อยหลาดแมงคาน มีปัญญาญาณแจ้งจอด อายุเจ้ายอด 16 ปี๋ ขวบเข้ากิตติ ยศเจ้าสลาบลือไป ฟ้าโขงไขลาเลิศล้ำเป๋นมหาสมุทร น้ำกว้างคงคามีฝูงบริวารแวดเฝ้า พร้อมมาเจ้าลูกเสนานาสลีกัญญา สหชาติตังมาอาจอาจารย์ในตั๋วองอาจ กำบุญสมปานอยู่แวดเฝ้า เจ้าแมงคานเล่น นั่งเล่นอยู่แอ่วเล่นกับหมู่สหาย บริวารหลายมีมาก ลูกขุนอำมาตย์เสนา จุมใจ๋ว่าเจ้าสุดใจ๋เหยแมงคาน เจ้าฟ้าต๋นยศกาบุญเรื่องเตจา เรื่ององอาจเป๋นเจื้อนักปราชญ์บุญมี เป๋นผู้มีวจีอ่อนถ้อย ขานตอบถ้อยกำใหญ่เจ้า เจ้าเมืองไก๋ ข้าไหว้พระคุณเจ้าฟ้าแก่นท้ายราชา มีกิตติการุ่งเรืองไร้สมปาน ลูกเจ้าฟ้าเมืองคาน ปาราณสีแน่แน่นาตะทา ในกาลยามนั้น อันว่าพญาปาราณสี เจ้าต๋นเป๋นปิตา ก่อนลำเปิงเถิงปุตตาลูกแก้ว ว่าสมควรจักหื้อลูกแก้วเสวยเมืองเต้าบุญเรืองดังนี้แล้ว จึงเรียกเสนาแก้ว ตันใจ๋หื้อตี๋กองใจ๊เป่าร้องเสียงกอง ลั่นหน้าก้องกองเวียงคำ เมื่อนั้นเสนานำมวลหมู่อันอยู่เขตปาลา ก็รีบจวนกั๋นมาอยู่เฝ้าตี้โรงราชเจ้า พิจารณากำยามนั้นพญาองค์คำต้านบอกแก่ฝูงหมู่ ออกเต้าเสนา ว่าดูราเสนาอำมาตย์ตังหลาย บัดนี้เฮาเลยแก่เฒ่าอายุจวบเข้าวัสสา อุปมาดังต้นไม้ใก้ฝั่งน้ำ ซอดตั้งไหลลง จักยวดปังลงยามใดก็บ่ฮู้ ตั๋วเฮาก็ใค่หื้อเจ้าหน่อกู้แมงคานนั้นเป๋นเจื้อหาญลูกเต้า ขึ้นเสวยเป๋นเจ้าแตนเมือง สันนี้จึงเรียกหมู่ต้านมาปึกษา ว่าจักเป๋นสันใดจาแต๊เล่า จุ่งหื้อจี้เป๋นอันนาไขก๋าน แต่ทันละยามนั้น เสนาอามาตย์ตังหลายได้ยินกำสมสายเจ้าฟ้า ว่าจักหื้อลูกหล้าแมงคานนาเป๋นพญาหาญ สืบเจื้อเสวยเมือง ได้เป๋นเจ้าจอมเรืองไปไปนา จึงปากั๋นน้อมไหว้ว่าข้าแด่พระบาทไท้ราชา อันว่าหนอ กษัตริย์ต๋าแม่งคันอายุวัยก๋านขึ้นใหญ่ควร จักเป๋นเจ้าใฝ่ปัจจา พอเจ้าจบวิชาแจ้งเจตอายุก็เข้าเขต วัยยาควรเป๋นพญาเสวยเมืองแต๊ดีหลีว่าอั้น ยามนั้น พญาเจ้าพาราณสี จึงจ๋ากำดีต้านกล่าว ว่าดูราหมู่เฒ่าท้าวเสนา ส่วนเฮานี้ ก็เหมือนดั่งนาบ่มีข้าว แม้นมีเจ้าก็บ่มีนาง มีหนตาง ซ้ำบ่มีคนเตียวไต่ มีถงไว้บ่มีคนปา จึงขอหมู่เสนาตังหลายได้ปึกษาหารือกั๋นแด่เต๊อะ ว่าอั้น ตัสมิง คเณ ในขณะยามนั้น ส่วนอันว่า อามาตย์ผู้ใหญ่จึงได้ปึกษาว่า ก๋านตี้พระราชาเป๋นเจ้าจักหื้อหมู่เฮาตังหลายได้พิจารณา กึ๊ดกะกั๋วหื้อพระหน่อรามแห่งคัน อันเป๋นเจื้อสายเต๊าราช ได้โอกาสอภิเษกกับนางแก้วเกศนารีฝูง อันมีในขงเขตแห่งเต๊าเตดแดนไก๋ หรือลูกเต๊าไต หมู่เสนาอันจาเมื่อนั้นนา ก็ปึกษากั๋นแม่นตัดหันเป๋นหลักแก่นดีหลี ว่าควรมีเฮาตังหลายยกยังย้ายแป๋งห้างยังเครื่องจ้างปณก๋านหลายสิ่ง แก้วแหวนยิ่งมวลมี ผ้าสิงกี้คำก๋าร้อยตังสายสร้อยและสังวาล พร้อมกับลานคำต๋าต้างตกแต่งห้างดวงต๋า แล้วไปขอเอาลูกเศรษฐีคำผู้ใหญ่ โอ้ จื้อว่านางนาฏไท้พรหมจารี ลักขณะมี อิทธิใจ๋จ้างาม เงื่อนฟ้านงคานนา อันว่ารูปนางคานยิ้มแย้มสองฝ่ายแก้มดั่งบัวไข่ สองเจ้าไหลอ่อนๆ งามจะจร ผมเขียวมีมาโนในอ่อนอ้อม เหลือคิ้วกงก้อม ยำแยงริมปากแดงเรืองโลด เสียงปากโอดจาหวาน ก็หากจักสมควรแล เอวัง วุตเต อันหมู่เสนาอามาตย์ ได้ปึกษาลวดจะไขกั๋น ในความหันว่าควรพร้อมกั๋นนั้นเตี้ยงเต้า แล้วหื้ออามาตย์เก๊ารีบนำไปปันหื้อนาง ขอนางสาลีโสภณหน่อเนากับพ่อเจ้าเศรษฐีไขว่ เศรษฐีไขว่จี๋อ่อนอ้อย ขอนางนาฏน้อยพรหมจารี หื้อเป๋นเศรษฐีสะใภ้ อภิเษกสมรสแก่ลูกไท้แมงคานละ อันเป๋นกษัตริย์ธาดาแห่งพญาเจ้าเมืองปาราณสี ยามเมื่อนายนักก๋าน ผู้ฉลาดโอกาสขอแล้ว เสนาแก้วตันใจ๋ก็มายกมาลัยดอกไม้ มอบปันหื้อปัณณาก๋าน แล้วเอาสาลีนงคาน จื้อว่าพรหมจารี ไปเป๋นมเหสีแห่งเจ้าราชแมงคาน ว่าขอต้านเศรษฐี จงได้ฝานิ่งอนุญาตแต๊ทะลาตังสุตั๋ว ส่วนอันเศรษฐีคำผู้ใหญ่ฟังกำเสนาในอามาตย์มาโอ ราชวอนไหว้เศรษฐีใหญ่จึงตอบว่า ดูราอามาตย์เสนา อันเฮานี้ยินดีสอบสวน กำต้านมาอู้กั๋นจา ขอสรีกัญญาลูกเต้าต๋นจื้อนาง น้อเนาพรหมจารี เฮายินดีแต๊ใส่จัก มอบแก้วแก่นไทยปุตตาต๋ามสัญญา ขอสั่งเศรษฐีคำกล่าวแล้วก็เรียกลูกแก้ว ทิตาเข้าสู่แล้วกล่าวอู้จาถามส่วนนางงามลูกไทย นอบน้อมไหว้ปิตากล่าววาจาอ่อนอ้อย ว่าข้าแด่ยอดซ้อยปิตา ข้าน้อยนี่นายังอ่อนยังบ่ฮู้ผ่อนหนักเบาสุด แต่ป้อเจ้าจักว่าข้าน้อยนอนลาบ่ว่าสัง ว่าอันอาทะ ในกาละยามนั้นเศรษฐีคำก็มาจากำออดอ่อนจาปากหวานเสียงหวาน ละปันนังก๋านหลายแห่งละพญาเจ้าอันหมู่อามาตย์เก๊านำมายามนั้น อามาตย์เสนาผู้ใหญ่ก็มีใจ๋ใฝ่บาน แล้วก็สั่งอำลาต้านเศรษฐี ไปสู่ราชปุรีดังเก่า ขาบน้อมเจ้าต๋ามมี ก็มีหั้นแลนา นิติตา กิริยาสังวรณา หกผ้าแมงคาน ทวนสองอันเถิงท้อง เข้าสู่พรหมจารีนาไทย ลูกอามาตย์ใหญ่ เป๋นมเหสี หกผ้าแมงคาน ทวนสองก็บังคมสำเร็จเสร็จแล้ว เต้านี้ก่อนแล หกตี้สองจบลงไป เต้าอิดอีบ่อยแม่ ธรรม นี่ธรรมมันมีตี้จุเนาะ เฮามาผ่อธรรมบ่าเก่านี่ ธรรมบ่าเก่ามันมีตี้จุ เฮา ถ้าว่าเฮาเตสน์ธรรมนี่ มันเตสน์ม่วนๆ นี่บ่อยแม่ มันคนแต่งต้องม่วน อันนี้มันมีตี้จุนี่ เฮาลองสมมุติว่านะ เฮือแก่นางนงไว แม่เตวี หน้านางเนี่ย มันนงไว มันมีสระไอต่อ เตวี เฮือนางนงไว แม่เตวี นางจุ่งฮับเอาเสวยกิ๋นแต่ทะลาเนี่ย มันบ่มีตี้จุ ถ้าเป๋นอาตมาเขียนเนี่ย อาตมาเนี่ยจะยกเอากำสัมผัส มันจะฟังม่วนเนี่ย อีบ่อยแม่ สมมุติว่าเอ็นเนาะ เฮือแก่นางนงไว อันมีใจ๋เตวี เป๋นนางดีงามอาจเนี่ย ได้เสวยราชกิ๋นเมืองเนี่ย เตวีนงไว นางนงไว มีใจ๋ไวกะใจ๋เตวี เป๋นนางดี มันมี เฮาบัด หกผ้าแมงคานผูกถ้วนสอง ฟังไปฟังมากะ ต่อจากนางบัวใหญ่ เห็นเนาะ นางบัวใหญ่ไปขอกับพญาแถน พญาแถนหลวง แถนราช แถนหยัง ตังบนปู้นน่ะ มาขอลูกหื้อเจ้าพญา เจ้าอันทิวิราชกับนางคำแดงก็ขอมาแล้ว คนอื่นไปขอหมู่แม่มด หมู่เจ้าป้อเจ้าแม่ เจ้าทรงไปขอบ่ได้สักคน หมู่แม่มดเนี่ย เปิ้นฮ้องหมู่เป๋นเจ้าป้อเจ้าแม่นะ ในธรรมเปิ้นว่าหมู่แม่มด บ้านเฮาฮ้องว่าผีมด เอ็ดนะ ผีมดผีเม็ง เอาไปขอ ขอปุ๊บบ่ได้ บ่ได้ปุ๊บนางเนี่ยเป๋นคนธรรมดาไปไหว้ขอกับแถน สุดท้ายพญาแถนปงปันหื้อเอาบ่าต๋าน บ่าต๋านคำ หื้อพญากิ๋นเน่อ เอาบ่าต๋านเงินเนี่ยหื้อเมียเศรษฐ อามาตย์กิ๋นเน่อ แล้วก็บ่าต๋านตองเนี่ยเอาหื้อเมียเศรษฐีกิ๋นเน่อ เนี่ย เอามาหื้อปุ๊บนางถวายเจ้าพญา พญาก็หื้อเมีย เมียก็มาปอกกิ๋น ปอกเอาเปียกต๋านขว้างลงปื้นหอปราสาท แม่ม้าก็ไปกิ๋น นี่ นาง เมียอามาตย์ก็เอาไปกิ๋นตันเงิน เศรษฐีก็มากิ๋นบ่ตันตอง เมียเศรษฐีก็ต่างคนต่างมารนะครับนะ เกิดออกมา เจ้าพญาเกิดหลวงมาก็เลยใส่จื้อว่าเจ้าแมงคานเนี่ย เจ้าฟ้าแมงคาน แล้วก็ลูกอามาตย์นั้นใส่จื้อว่าเจ้าหยังก็ลานะ ลานะ อย่างฮ้องตะกี้นั่นนะ เดี๋ยว แล้วก็ลูกของเศรษฐีนั่นได้เป๋นแม่ญิง จื้อว่าน้องพรหมจารี ก็นั่นก็ใหญ่จ๋ำเริญใหญ่ขึ้นมา เออ เป๋นนางหมู่นั้น อิจฉาตาลอด จู๋เอานางบัวใหญ่น่ะไปนะ นางหมู่เจ้าป้อเจ้าแม่หมู่นั้น นางแม่มดหมู่นั้น ไปก็เอาเปิ้นไปแอ่วอุทยานไปสมดอกปะ จุเปิ้นจุเขาจุเขาก็จักแขนเปิ้นไปก๋างสวน เอาไม้ค้อนบุบตังยืน นางนั่นก็ตากหงายแบ้บาง ต๋ายก๋างสวนอุทยานดอกไม้ หมู่นั้นก็ปะกั๋นถมกั๋นฝังไว้ ก็นั้นเจ้าพญาฮ้องหาปะ ก็เลยว่า โอ้ มีตังใดเหียนางนี่ โอ้ ทำคุณทำประโยชน์กับข้ากับบ้านกับเมือง ฮ้องมาฮับรางวัลกำละ คนใดก่ำฮู้ ฮู้ก็ตวยทรัพย์อะกะ มันไปอยู่ตะไหน ไปเล่นตะไหน โอ้ ก็หันไปเล่นตะหมู่นางแม่มดหมู่เนี่ยกะ จุมันไป ไปผ่อก๋างสวน เออ ต๋ายเหียหั้นกึ่งดึง ใบไม้ปกไว้ เป๋นอะ อีหมู่นี่บ่ดี หญ้าหมู่นี่บ่ดีโล อีแม่มดแม่หมอหมู่นี่บ่ดีโล ไป เอาไปกกคอไหลล่องน้ำ นี่ มาเถิงตึกหั้น ก็นั่นลูกมันก็ใหญ่มา ต่างคนต่างใหญ่มา จะแต่งงานกั๋นละ บ่ฮู้จะไปขอใผกั๋นเลย เดี๋ยวเนี่ย มาเถิงตะกี้ไปขอนางพรหมจารีน่ะ อี่ป้ออี่แม่เน่อ ไปขอนางพรหมจารี จะได้ก็บ่ได้ เศรษฐีน่ะก็ยินดีก่ะ เพราะว่าเกิดมาฮ่วมกั๋นอยู่แล้วเนาะ แล้วมันจะเป๋นจะใดมา ในผูกสองอยู่นะ มันมี 14 ผูก เรื่องแต๊ๆ หากจะอยู่ในปู๊นน่ะ ผูกห้า ผูกหกปู๊นน่ะ ในเนื้อหาสาระแต๊ๆ อันนี้ก่ำลังก่อบ้านก่อเมือง เป๋นบ้านเป๋นเมืองอยู่ ตี้อี่ป้ออี่แม่ได้ฟังเนาะ มันเป๋นธรรมตี้อ่านยากเนาะ อ่านไปตวยก็อิดตวย มันจะอิดอย่างนั้น มันจะอิด อันนี้นะ มันเตื้อมันมีตี้จุ มันแซมไอขันลง ขันลง ขันลง มันมีตี้จุเนาะ เดี๋ยวเฮาฟังดำเรื่องมันเป๋นจะใด มันเป๋นธรรมเก่าธรรมแก่ เฮาก็จะเอามาเขียนวันหน้าวันต๋าหื้อมันม่วนนะ อี่ป้ออี่แม่เนาะ คนฟังรายก๋าน เวลาก็ล่วงขึ้นมาละ ฝนฟ้ามันก็ตกถ้วยกั๋นหมด เอ้า วันนี้ไปใจ๊สวนแตงขนมาตะกี้ สามซ่าหลวง แตงซ้างนะ แก่นเต้าขาเต้าขาเด้ ถุงย่าม ถุงอันเนาะ ถุงเป๋ออยู่ป๊อปปุ๊ด มันหนัก เอาน้ำพุไปใส่แก่นเต้า เสียดายอยู่ไกล จะเอาแจกเอฟซีอะ เต้าหอมอมขนาดนัก มันแตงซ้าง มันแก่นเต้า มันจะก่อย อ้อย ป้ออี่แม่เนาะ ใผจะโทรเข้ามา ถ้าบ่โทรเข้ามาก็บ่เป๋นหยังเนาะ เพราะว่ามื้อนึ่งเฮาก็ปะกั๋นอยู่เนาะ ประมาณ 3 ทุ่มปะกั๋นอยู่ อี่ป้ออี่แม่เนาะ ก่อยฟังกั๋นเวลา 3 ทุ่ม วันนี้เฮาฟังกั๋นมาละเนาะ เป๋นเรื่องฮูฟ้าแมงคาน เอามาอ่านออกรายก๋าน เพื่อต้องก๋านใค่ได้เนื้อเรื่อง จะเอาเขียนไว้เป๋นข่าว เพื่อละอ่อนอ่านเข้าใจ๋วันหน้า ถ้าเป๋นธรรมนี่มันอิดเนาะ มันอ่านบ่ใค่เข้าใจ๋ ถ้าเฮาจับประเด็นได้ ถ้าอาตมาภาพมาอู้ มันก็บ่ใค่ฮู้เรื่องเนาะ ธรรมนั้นมันไปหลวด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  เวลาหมด หมดเวลา ศรัทธาตังหลาย อี่ป้ออี่แม่ มื้อนึ่ง 3 ทุ่มปะกั๋นใหม่เนาะ เอาหยังมากิ๋นแลง ฟังอาจ๋ารย์แก้วเก๋ต่อจากนี้เนาะ อี่ป้ออี่แม่เนาะ ฟังกั๋นไปต่อ